지금 존버를 다 잡고 파밍도 어느 정도 된 상태인데 지금 자리도 너무 좋고 그래서 유튜브 영상을 보고 있어요. 솔직히 너무 지겹더라고. 유튜브 사람들 거 보면서 계속 존버를 하면 됩니다. 유튜브는 재밌습니다. 설마 저 뒤에서 쏘겠습니까? 예? 혹시 진짜 고인물들이 나타나서 저기서 쏘겠습니까? 에이 그러진 않아. 아무리 마삼이라고 해도 저기서 쏘진 않습니다. 혹시 몰라 이 아래에서 존버를. 자 일단 그럴 것 같습니까? 그럴 것 같습니까? 절대 아닙니다. 어떤 고인물들이 여기에서 저를 쏘겠습니까? 예? 보이는 것 각도 여기에서 지금 400m가 넘습니다. 가능할 거라 생각하십니까? 예? 아 절대 아닙니다. 그러니 저는 여기서 계속 유튜브나 보면서 존버하시면 됩니다. 오케이. 노래. 쉣. 아 유튜브 봐서. 탕. 탕탕탕. 허허. 지렸다. 나 여기 처음에 파밍했는데 저기 있을걸. 망했다. 어떻게 가지? 생각을 하자. 이상해. 아마 이쪽에 아까 몇 명 내렸는데 프리모스크 쪽에선 많이 안 내렸을 거야. 그러면은 왼쪽에 요렇게 도는 게 안전할 수도 있어요. 왜냐면 이쪽에선 다 이쪽에서 몰려왔기 때문에 왼쪽을 요렇게 긁는 게 더 안전할 수도 있겠는데 언덕 먹은 애들이 이쪽에 약간 걸치는 게 어떻습니까? 아니야. 생각의 시간을 주세요. 30초에 가겠습니다. 예, 차가 지금 반피가 까여 있어서 지금 가는 건 무리고. 지금 아래 있으면 어떡해? 아래 있으면 어떡해? 내가 왜 왔지? 내가 왜 나왔지? 자, 해우소에서 생각하자. 있을 수도 있어. 없어. 자, 어떻게 해? 자, 일단 가는 게 무리는 아닐 것 같아. 이쪽을 약간씩 닦으면서 이쪽만 넘으면 되거든? 이쪽만 약간씩 넘으면서 이쪽으로 들어가자. 요 끝부분? 여기 딱 걸치는 게 좋을 것 같긴 한데 그러면은 지금 가야 돼. 차로 여기까지만 가자. 차로 진짜 약간만 가고. 차로 진짜 약간만 가자. 약간만 가자. 약간만. 아니다. 필터가 저쪽 있고. 으흐. 아 이게 아닌데. 낮추자 일단. 자 일단 도핑을 해야 되는데. 도핑을 하고 가자.
오기는 하는데 어떻게 하고 달려야 돼. 이 앞에 어그 있다고. 오, 에미사다. 저 엎드리는 거 저거냐? 저거냐? 저건가? 저건가? 아! 오졌다. 바로 다음 판. 방금 판 망해갖고 바로 다음 판에 시작했고요. 지금은 저쪽에 있고 저쪽에 있고 이쪽에 있고. 자, 쐈죠? 쏴대고. 그러면은 나는 와, 어렵다. 어떡하지? 와, 어렵다. 와, 게임이 너무 어렵다. 게임이 너무 어려워버려. 제발 죽으면은 안 되는데. 안 들키겠지? 안 들키겠지? 안 들키겠지? 안 들키겠지? 뒤에 저 뒤 친구 와야 돼. 자, 이제 온다. 게임이. 자, 떨어졌죠? 자, 이제 제가 아니야. 아, 쟤 닦아야 돼. 전덕 뒤에서 좀 빨자. 갑바는 일단 터졌고 이 친구 갑바. 아, 망했다. 어떡해. 이 친구 갑바 터졌어. 이제 다 필요 없다. 이제 소음기도 필요 없다. 망했다. 내가 이걸 왜 터뜨려서. 자, 수직으로 갈아 끼고. 너무 위험하다. 너무 위험해. 저쪽 집에 있는 걸 먹어야 돼. 죽지 마세요. 자, 그럼 이쪽에 있고. 제발, 제발. 얘 뚝배기 따서. 오케이, 오케이, 개꿀. 오케이. 안 보여, 안 보여, 안 보여. 됐어?
아니. 안 맞겠지? 아. 그러면 광고 중요하다고 지금. 저쪽 2명이야? 아니다. 못 봤겠지? 위치를 내가 어디 있는지 몰라. 나는 기어가서 어디 있는지 나도 잘 몰라. 제발. 아니. 아깝다. 결론은 뭐다? 아깝다. 결론은 아깝다. 결론. 아니. 에바야. 왜 계속 탑2에서 죽냐고. 얘도. 와, 얘 걸쳐? 아닌데? 우리 섬이 있을 수가 없는데? 연결돼 있는 거야? 혹시 그런 것입니까? 뭐야? 모릅니다. 자, 그럼 여기까지 하겠습니다. 빠이!